వెల్కమ్ టు ది ఛానల్. ఈరోజు వచ్చేసి మనం జాండీర్ 5105 ని ఆయిల్ చేంజ్ ఎలా చేయాలో అయితే ఈరోజు మనం చూపిద్దాం ఈ వీడియోలో. ఫస్ట్ వచ్చేసి ఇది వచ్చేసి 6.5 లీటర్ ఇంజన్. ఇది 6.5 లీటర్ అయితే ఆయిల్ పోయాలి. ఇదైతే 6.5 లీటర్ టార్క్ గార్డ్ బకెట్ అయితే షోరూమ్ నుంచి అయితే తెచ్చేసుకున్నాం మనం. ఇది వచ్చేసి డీజిల్ ఫిల్టర్స్. ఇది వచ్చి ప్రైమరీ డీజిల్ ఫిల్టర్, ఇది వచ్చేసి సెకండరీ డీజిల్ ఫిల్టర్. ఇది ఎందుకు అనేది కూడా మీకు క్లియర్ గా అయితే నేను చూపిస్తాను. ఓకేనా. ఫస్ట్ ఆయిల్ చేంజ్ చేయాలంటే ఫస్ట్ వచ్చేది మనం పాతాయిల్ అయితే తీసేయాలి. పాతాయిల్ తీసేయాలంటే ఫస్ట్ ఆ డ్రైన్ నట్ ఉంటుంది. డ్రైన్ నట్ జస్ట్ లూజ్ చేసి నట్ తీసేస్తున్నా ఆయిల్ అంతా వచ్చేస్తాను అనమాట. ఫస్ట్ ఇవైతే మనం డ్రైన్ నట్ అయితే ఓపెన్ చేద్దాం. మామూలుగా డ్రైన్ నట్ ఓపెన్ చేసేటప్పుడు కొన్ని పొజిషన్స్ అయితే మనకి ఇంపార్టెంట్ అనమాట. ఇదైతే 16 స్పానర్, ఇది 16 రింగ్, ఇది 16 నట్ అయితే ఉంటుంది డ్రైన్ నట్ కి. పొజిషన్స్ అంటే ఏంటంటే ఇప్పుడు నేను ఇట్లా పెట్టాను కదా, ఇట్లా నట్టు పెట్టినప్పుడు ఈ యాక్షన్ చూడండి, నేను ఎలా ఉన్నానో చూడండి. యాక్షన్ ఇట్లా ఎలా అంటే అట్లా ఇప్పేయకూడదు. పొజిషన్ అనమాట. ఇట్లా పొజిషన్ బట్టి ఇట్లా ఒకవేళ టైట్ గా అనిపించినప్పుడు ఏం చేయాలంటే ఇది తీసుకోండి. మీరు ఈజీగా ఏదైనా ఒకటి సపోర్ట్ గా పెట్టేసుకొని ఈజీగా మీరు ఇట్లా పొజిషన్ అయితే కరెక్ట్ గా పెట్టుకోండి. ఎందుకంటే స్పోనర్ అన్ని మీ మీదికి పడకుండా ఉండడానికి పొజిషన్ అయితే కరెక్ట్ గా ఉండాలన్నమాట. జస్ట్ మీరు ఇట్లా సపోర్ట్ తీసేసుకొని అట్లయితే లూజ్ చేసేయండి. ఆటోమేటిక్ లూజ్ అయిపోయి ఉంటుంది. ఓకేనా. మరి మళ్ళీ మీరు ఒకసారి స్పానర్ పెట్టేస్తే నట్టుని చూడండి లూజ్ అయిపోయినట్టు. ఇప్పుడు ఈ డ్రైన్ నెట్ కి వేస్ట్ ఆయిల్ అనేది పడిపోకుండా మనం కరెక్ట్ గా తీసేసుకోవాలి. ఓకేనా. ఓకే, ఇప్పుడైతే మనం ఆయిల్ అయితే డ్రైన్ అయితే చేసేసాం. ఇది వచ్చేసి మొత్తం 6.5 లీటర్ అయితే ఆయిల్ మనం ఇనిషియల్ గా పోసాము లాస్ట్ సర్వీస్ చేసినప్పుడు. ఇప్పుడైతే అంత ఉండదు, మ్యాక్సిమం ఒక 6.2 అట్లయితే ఉంటుంది. ఎందుకంటే ఫైరింగ్ అయినప్పుడు ఇంజిన్ అనేది ఆయిల్ అయితే ఎగ్జాస్ట్ ద్వారా ఆయిల్ అయితే ఎగ్జాస్ట్ అయిపోతూ ఉంటుంది. ఓకేనా. మెయిన్గా ఈ జాండీర్ వెహికల్స్ కి ఏంటంటే ఇన్బుల్ట్ ఉంటాయి అనమాట. బ్యాటరీ మొత్తం ఇంజన్ ఆయిల్ చేంజ్ చేసే నెట్ అన్ని మొత్తం వచ్చేసి ఇన్బుల్ట్ ఉంటాయి. సో అందుకోసం అయితే ఇది కీస్ అయితే ఉంటుంది, లోపల అంతా ప్రొటెక్షన్ గా ఉంటుంది అంట. లాక్ సిస్టమ్ ఇది. చూడండి మొత్తం బ్యాటరీతో సహా బ్యాటరీ. ఇది వచ్చి డ్రై ఎయిర్ ఫిల్టర్, డ్రై టైప్ ఎయిర్ ఫిల్టర్ ఇది. ఓకేనా. ఇదైతే మొత్తం ఇన్బుల్టే ఉంటుంది. ఎవరైనా ఎప్పుడన్నా మనం వెహికల్స్ కానీ ఇక్కడ పొలంలో పార్క్ చేసినప్పుడు ఒకవేళ అక్కడే పెట్టాల్సిన రావాల్సి వచ్చినప్పుడు సేఫ్టీగా ఉంటుంది లాక్ సిస్టమ్ అనేది. ఓకేనా. ఇది వచ్చేసి ఇంజిన్ ఆయిల్ పోసేది. ఓకేనా. ఇది వచ్చేసి ఆయిల్ చేంజ్ చేయకముందే మనం ఇది ఓపెన్ అయితే చేసి పెట్టుకున్నాం. ఎందుకంటే ఎయిర్ అనేది బాగా క్లియర్ గా పోతుంది కాబట్టి అప్పుడు ఆయిల్ ఎంత ఉన్నా కూడా లోపల అనేది బయటకు వచ్చేస్తుంది క్లియర్ గా. ఓకేనా. ఇది లూజ్ చేసేసుకొని పెట్టేసుకోండి. నెక్స్ట్ వచ్చేసి ఇది ఉంది కదా గేజ్, ఆయిల్ లెవెల్ గేజ్ అనేది అయితే తీసేసుకోండి. ఎందుకంటే ఎయిర్ గ్యాప్స్ వచ్చినప్పుడు ఆయిల్ అనేది ఫుల్ఫిల్ గా బయటికి రాదనమాట. ఓకేనా. ఇదైతే తీసేసి ఇట్లా క్లీన్ చేసుకొని పక్కన పెట్టేసుకోండి. మనం ఆయిల్ పోసినప్పుడు కూడా ఈ లెవెల్ కి, ఈ రెండు దానికి మధ్యలో ఉంటే చాలు. ఓకేనా. అది గేజ్ లెవెల్ ఉంటుంది, లెవెల్ గా ఉంటుంది. ఓకేనా. ఇదైతే తీసేసుకొని క్లీన్ చేసి పక్కన పెట్టేసుకోండి. ఇక్కడ మెయిన్ గా ఆయిల్ చేంజ్ చేసినప్పుడు ఏమేమి మారుస్తామంటే ఆయిల్ మారుస్తారు. మెయిన్ ఫస్ట్ ఆయిల్ వచ్చేస్తే, తర్వాత ఇంజిన్ ఆయిల్ ఫిల్టర్ మారుస్తారు, తర్వాత వచ్చేసి ఇది ట్రాన్స్మిషన్ ఆయిల్ ఫిల్టర్ కూడా మారుస్తారు. ఓకేనా. ట్రాన్స్మిషన్ ఆయిల్ ఫిల్టర్ మారుస్తారు. ఇంకా ఇనిషియల్ గా ఏమైనా బ్రేక్ అడ్జస్ట్ కానీ క్లచ్ అడ్జస్ట్ కానీ ఏమైనా ఉంటే అవి కూడా చేస్తూ ఉంటారు. ఓకేనా. ఇటు సైడ్ వచ్చేసినట్టయితే డీజిల్ ఫిల్టర్ అయితే ఉంటుంది. ఇది వచ్చేసి ప్రైమరీ డీజిల్ ఫిల్టర్ అనమాట. ఇది వచ్చేసి సెకండరీ డీజిల్ ఫిల్టర్ అనమాట. ప్రైమరీ అంటే సెకండరీ ఏముంటుంటే ఫస్ట్ ఈ ప్రైమరీలో ఫిల్టర్ అయ్యి తర్వాత సెకండరీలో ఫిల్టర్ అయ్యి తర్వాత పంపులోకి వెళ్ళి పంపు నుంచి ఇంజిన్ లకి సప్లై అవుతుంది. ఓకేనా. అందుకు 2 టైప్స్ ఆఫ్ ఫిల్టరేషన్ ఉంటుంది. ఎందుకంటే కెమికల్ ఏమైనా పార్టికల్స్ ఏమన్నా రాకుండా కాపాడుకోవడానికి ఇవన్నీ అయితే డీజిల్ ఫిల్టర్లు అయితే ఉంటాయి. ఓకేనా. ఇది వచ్చేసి ప్రైమరీ ఉంటుంది, ఇది వచ్చేసి సెకండరీ ఉంటుంది. ఓపెన్ చేసి చూద్దాం. ఓపెన్ చేసి చూద్దాం. ఈ డీజిల్ ఫిల్టర్ ఇప్పేటప్పుడు వచ్చేసి మనం అయితే ఆఫ్ చేసుకోవాలి. డీజిల్ వాల్ అయితే ఆఫ్ చేసుకోవాలి. డీజిల్ వాల్ ఆఫ్ చేసుకుని ఇక్కడ సప్లై అనేది అయిపోతుంది కాబట్టి ఆ తర్వాత మనం ఇక్కడైతే ఈ ఫిల్టర్లు అయితే ఇప్పేసుకోవచ్చు. తీసేసేయంగా. ఇదైతే చాలా జాగ్రత్తగా తీసుకోవాలి, లేకపోతే మిందికి ఎగిరే ఛాన్సెస్ ఎక్కువ ఉంటాయి. ఓకేనా. అయితే సింపుల్ గా ఇలా తీసేసండి.
ఏమైనా ఎవరైనా కొంచెం ట్రాక్టర్ గురించి తెలిసినా ఇంటి దగ్గర కూడా ఈజీగా సర్వీస్ అయితే చేసేసుకోవచ్చు. సింపుల్ అండి, ఏం లేదు, ఫిల్టర్స్ చేంజ్ చేయడం అంతే, పెద్ద పనే ఉండదు. ఓకేనా, మనం నార్మల్గా చేసే పనే. రైతులైతే బోర్ దగ్గర పైప్స్ చేంజ్ చేస్తారు కదా, అట్లనే ఏం లేదు, జస్ట్ తెలుసుకోవాలంటే. అక్యురేట్ గా అయితే చేయలేరు, 1-2 times చూసి మెకానిక్ ఎలా చేస్తున్నారు అని చెప్పేసి. ఓకేనా, దాన్ని బట్టి చూసుకోవచ్చు మీరు. నెక్స్ట్ వచ్చి సెకండరీ ఎయిర్ ఫిల్టర్. ఇది ఎయిర్ ఫిల్టర్స్ కూడా టైప్స్ ఉంటాయి, ప్రైమరీ ఎయిర్ ఫిల్టర్, సెకండరీ ఎయిర్ ఫిల్టర్ లోపల ఉంటాయి. అది వచ్చేసి ఎందుకు ఇది పట్టుకుంటానంటే దీని లోపల అన్ని పార్టికల్స్ ఉంటాయి అనమాట. పార్టికల్స్ ఉంటాయి కాబట్టి దీంట్లో ఏదైతే క్లీన్ చేసుకోవాలి. క్లీన్ చేసి ఇలా పక్కన పెట్టేసుకోండి. అయితే క్లీన్ చేసుకొని ఇప్పుడు ఫస్ట్ ఫ్రై డీజిల్ అయితే ఓపెన్ చేసేద్దాం. దీంట్లోనే వాచర్స్ కూడా ఉంటుంది, లోపల వచ్చేసి ఉంటుంది వాచర్ కూడా. లోపల కూడా వాచర్ అయితే వచ్చేసి ఉంటుంది. వాచర్ ఏంటంటే మెయిన్ అయితే ఇట్లా పెట్టేసరి వచ్చి ప్రైమరీ. నెక్స్ట్ వచ్చేసి అయితే పాతది ఉంది వాచర్, అయితే పాత వాచర్లు అయితే తీసేసాలి, ఎందుకంటే నలిగిపోయి ఉంటాయి. అయితే వేస్ట్ తీసేసి పక్కన పడేది. సింపుల్ గా అయితే తీసేసి పక్కన పడేసి కొత్త వచ్చేసి ఇట్లా పెట్టేసేయండి, అయిపోయింది. అంతే. నెక్స్ట్ సింపుల్ గా నట్టు తీసేసుకొని, ఇదైతే చూడండి ఇక్కడ మామూలుగా ఇండస్ట్రీలో పెయింట్స్ చేసినప్పుడు ఇది ఇట్ సైడ్ ఉంటుంది కాబట్టి దీని మీద పెయింట్ పడింది, అందుకే సరిగ్గా పెయింటింగ్ అవ్వలేదు ఇది. జస్ట్ మనం కూడా అదే పొజిషన్, ఎందుకంటే బయటికి అన్పెయింటెడ్ పోర్షన్ అనేది బయటికి కనుక్కున్నప్పుడు కొంచెం చూడడానికి బాగుండదు అనమాట. అందుకే ఇది లోపలికి పెట్టేసుకొని సింపుల్గా నట్టు అయితే వేసేసండి. నట్టు కూడా ఫుల్ టైట్ అయితే చేయొద్దండి, ఎందుకంటే లోపల అది థ్రెడ్డింగ్ అనేది కట్ అయిపోతుంది. కటింగ్ కట్ అయిపోతే వేస్ట్ అయిపోతుంది. ఎవరికైనా ఇది లీకేజెస్ ఈ నెట్ దగ్గర ఎవరికైనా లీకేజెస్ ఉన్నప్పుడు మీరు థ్రెడ్ అయితే చుట్టేసుకొని టైట్ చేసుకోండి. ఇన్ కేస్ వాచర్ వేసినా కూడా లీకేజ్ ఉందని చెప్పేస్తే, ఎందుకంటే కొంచెం టాలరెన్స్ గ్యాప్ అయితే వచ్చి ఉంటుంది. అందుకని అది మీకు కొంచెం ఇబ్బంది కలిగిస్తూ ఉంటుంది. ఎందుకంటే ఈ డీజిల్ లీకేజ్ ఉన్నప్పుడు డీజిల్ అంతా బయటికి పడినప్పుడు, మీరు ఎప్పుడన్నా దుమ్ముకు కానీ ఎక్కడైనా వర్క్కి వెళ్ళినప్పుడు అదంతా అతుక్కొని ఉంటుంది, మీకు ఇంజన్ అయితే బాగా డర్టీగా కనిపిస్తుంది. ఓకే, ఇన్ కేసు ఎవరన్నా ఈ కంపెనీ బండి చూడాలనుకున్న వాళ్ళకైతే కొంచెం ఏంటిది ఇలా లీకేజ్ అవుతుందని కొంచెం కంపెనీ రెప్యుటేషన్ కూడా కొంచెం దెబ్బతీయడానికి ఏమైనా ఛాన్సెస్ ఉంటుంది. ఓకే, ఇదైతే ఎక్కువ టైట్ చేయొద్దండి, ఎందుకంటే ఇది కట్ అయిపోతుంది బోల్ట్. నెక్స్ట్ వచ్చేసి సెకండరీ ఎయిర్ ఫిల్టర్ అయితే మనం ఇన్సర్ట్ చేద్దాం. దీంట్లో కూడా ఆల్రెడీ వాచర్ అయితే ఇచ్చేసి ఉంటారు, వాచర్ ఇచ్చేసి ఉంటారు. జస్ట్ వాచర్ని అయితే సింపుల్గా ఇట్లా పెట్టేసేయండి. నెక్స్ట్ సేమ్ అంతే, దానిలాగానే ఇది కూడా అంతే. దానిలాగా అంతే, ఈ పోర్షన్ అనేది అటు సైడ్కి ఇంజిన్ సైడ్కి పెట్టేసుకొని నట్స్ తీసుకొని సింపుల్గా చేసేయండి. మెయిన్గా అయితే ఈ వాచర్స్ అయితే చాలా ఇంపార్టెంట్, ఎందుకంటే లీకేజ్ కాకుండా ఉండడానికి వాచర్స్ అయితే ఉంటాయి. మీకు చెప్పాను కదా నేను,
మీరు ఎవరికన్నా లీకేజ్ ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటేనా థ్రెడ్ అయితే చుట్టేసుకొని పాచర్ చేంజ్ చేసుకొని థ్రెడ్ అయితే చుట్టేసుకోండి. ఓకేనా, లీకేజ్ అయితే ప్రాబ్లం కాదు. ఓకేనా, ఫిల్టర్స్ అయితే ప్రతి సర్వీస్కి మార్చుకోండి, ఎందుకంటే ఫిల్టర్స్ మార్చడం వల్ల కూడా పార్టికల్స్ అనేటివి ఇంజన్ ఫైరింగ్ ఆర్డర్లోకి వెళ్ళకుండా ఉంటాయి. అప్పుడు కొంచెం ఇంజన్ని ప్రొటెక్ట్ చేసినట్టు ఉంటుంది, లైఫ్ అనేది ఇంక్రీజ్ అవుతుంది ఇంజన్ది. ఇంకా ఇటు సైడ్ కూడా అంతే, మీరు నట్టు ఎక్కువ టైట్ చేయొద్దండి, మీకు అప్పుడే తెలుస్తుంది టైట్ అవుతుందా లేదా అని మీకు అనిపిస్తుంది కదా. సో అప్పటి వరకే మీరు టైట్ చేసుకోండి, ఫుల్ టైట్ అయితే అసలు చేయొద్దండి, నట్టు అయితే తిరిగిపోతుంది. లోపల థ్రెడ్డింగ్స్ ఉంటాయి, ఇంటర్నల్ థ్రెడ్డింగ్స్ ఉంటాయి, అవైతే వెళ్ళిపోతాయి. జస్ట్ మీకు అనిపించినంత వరకు పెట్టుకోండి అంతే. ఓకే, ఇప్పుడైతే మనం ఫిల్టర్స్ అయితే చేంజ్ చేసేసాం. ఫిల్టర్స్ చేంజ్ చేసేసిన తర్వాత ఇప్పుడు మనం ఏం చేయాలంటే ఇక్కడ వాల్ ఉంటుంది, ఇందాక చెప్పాను ఫ్యూయల్ వాల్ అనేది ఆన్ చేసేసుకోండి. ఎందుకంటే ఇప్పుడు మనకు సప్లై ఆఫ్ చేసాం కాబట్టి ఇప్పుడు సప్లై మళ్ళీ రిటర్న్ వస్తూ ఉంటుంది. ఇదేంటంటే వాటర్ స్టోరేజ్ అనమాట. ఈ డీజిల్ ఏమైనా వాటర్ ఉంటే ఇక్కడ అన్ని డ్రాప్ అయిపోతాయి ఆ డెన్సిటీ డిఫరెన్స్ వల్ల. ఓకేనా, మామూలుగా అయితే ఇది ఇక్కడ వాటర్ ఉంటే తీసేసుకోండి, ఇదైతే ఆల్రెడీ క్లోజ్డ్లో ఉంది కాబట్టి నేను దాన్ని ఏం చూపించట్లేదు. ఓకేనా, ఇక్కడ వన్స్ ఫిల్టర్లు మార్చిన తర్వాత ఈ పోర్షన్ అంతా క్లీన్ చేసేసుకోండి. ఆటోమేటిక్గా వాటర్ సర్వీస్ చేస్తారు కాబట్టి నెక్స్ట్ సర్వీస్ అయిన తర్వాత ప్రాబ్లం లేదు. ఇన్కేస్ ఎవరన్నా వాటర్ సర్వీస్ తర్వాత చేయని వాళ్ళు ఎవరన్నా ఉంటేనా ఇదైతే క్లీన్ చేసుకోండి, ఎందుకంటే బాగుంటుంది చూడడానికి. డీజిల్తో ఎప్పుడైనా వెహికల్స్ కానీ కడిగినప్పుడు బాగా షైనింగ్ వస్తాయి అనమాట. వాటర్ వాష్ సెంటర్లో కూడా అంతే, డీజిల్తో బాగా నీట్గా కడిగిస్తూ ఉంటారు ఏదైనా లీకేజ్ వెహికల్స్ ఏమన్నా ఉంటేనా. నెక్స్ట్ ఇప్పుడు మనం ఇందులో స్టోర్ అయిన డీజిల్ని మనం తీసేసాం కాబట్టి ఇప్పుడు మళ్ళీ దాంట్లోకి ఇప్పుడు సెల్ఫ్ స్టార్ట్ చేస్తే బండి అనేది స్టార్ట్ అవ్వదు, ఎందుకంటే ఇక్కడ డీజిల్ లేదు కాబట్టి. సో ఇక్కడ డీజిల్ రావడానికి కిక్కర్ అయితే ఉంటుంది, ఇక్కడ కిక్కర్ అనేది ప్రెస్ చేస్తేనే డీజిల్ అయితే మళ్ళీ దీంట్లోకి స్టోర్ అవుతుందండి ట్యాంక్లో నుంచి. ఏదో జస్ట్ ప్రెషర్ని క్రియేట్ చేస్తుంది, అక్కడ నుంచి డీజిల్ అయితే లాగుతుంది అనమాట. ఇది నార్మల్గా అయితే పంప్ ఉంటుంది, ఫీడ్ పంప్ ద్వారా ఇంజెక్టర్లోకి వెళ్ళి ఇంజెక్ట్ చేస్తూ ఉంటుంది. ఇదైతే ఇట్లా సింపుల్గా మీరు పెట్టేసుకుని వేసినాక ఎక్కేస్తుంది ఈజీగా డీజిల్. ఇటు వచ్చేసి ఇంజిన్ ఆయిల్ ఫిల్టర్ అనమాట. ఇందాక మనం ఫ్యూయల్ ఫిల్టర్స్ చూసాం, అటు సైడ్ వచ్చేసి ఇంజిన్ ఆయిల్ ఫిల్టర్ అనమాట. ఎందుకంటే ఇంజిన్ పార్టికల్స్, ఇంజిన్ వేరే అయిన పార్టికల్స్, ఆ పార్టికల్స్ అనేది ఫిల్టర్ చేస్తుంది, ఫిల్టర్లోకి వెళ్తుంది. ఇది వచ్చి ఫిల్టర్ చేసుకోండి, ఇది కూడా చేంజ్ చేసుకోము. ఫస్ట్ ఏంటంటే ఇక్కడ ఇది ఫ్రీగా రావడం కోసం ఈ జాలి ఉంది, జాలి అయితే మనం ఇప్పేసుకోవాలి. ఇది వచ్చేసి జాలి ఇప్పడానికి అయితే 12-13 అయితే రింగ్ సరిపోతుంది, 13 సైడ్ అయితే బాగా పర్ఫెక్ట్ గా పడుతుంది. ఓకేనా, ఓకే జాలి అయితే తీసేద్దాం. జాలి అయితే తీసి పక్కన పెట్టేద్దాం. నెక్స్ట్ ఏంటంటే ఇది మామూలుగా ఇప్పాలంటే, ఈ ఫిల్టర్ ఇప్పాలంటే మామూలుగా బెల్ట్ వేసి తీస్తాం, మన దగ్గర బెల్ట్ లేదు. సో స్క్రూ డ్రైవర్తో అయితే సింపుల్ గా తీసేసాం. ఓకేనా, చూడండి నెక్స్ట్ ఫిల్టర్ అయితే మనం తీసేద్దాం. ఇది కూడా కొంచెం ఆయిల్ అనేది ఉంటుంది, ఎందుకంటే స్టోర్ అయి ఉంటుంది కదా ఇంజిన్ ఆయిల్. మీకు నేను ఫస్ట్ లో మీకు చెప్పడం మర్చిపోయాను అనుకుంటా, ఎవరైనా కొత్తగా అంటే మార్నింగ్ ఎవరైనా సర్వీస్ చేసే వాళ్ళు ఉంటే నైట్ అంతా బండి స్టాప్ చేసేసి ఉంటారు కదా. సో వాళ్ళు ఏం చేస్తారంటే మార్నింగ్ ఒక 5 minutes అట్లా ఇంజిన్ ఫైరింగ్ లో పెట్టి, అంటే ఐడియల్ కండిషన్ లో పెట్టేసి తర్వాత ఆయిల్ చేంజ్ అయితే చేయండి. ఎందుకైతేనా ఆయిల్ అనేది అతుక్కొని పోయింటుంది అనమాట లోపల. అది కొంచెం హీట్ వల్ల కొంచెం లూజ్ అయిపోతుంది, లూజ్ అయినంత డ్రైన్కి వచ్చేస్తుంది. అప్పుడైతే మనం ఈజీగా ఆయిల్ అనేది డ్రైన్ అవుట్ అయిపోతుంది అనమాట బయటికి ఆయిల్ చేంజ్ చేసేటప్పుడు. ఓకే, ఇదైతే చూసుకోండి కదా. ఓకే, ఇదైతే ఆయిల్ అయితే తీసేస్తున్నాను నేను. దీంట్లో కూడా ఆయిల్ అయితే 1/2 లీటర్ దాకా ఉంటుంది అవునా. ఇది కాస్ట్ వచ్చేసి అరౌండ్ 500 రూపీస్ మ్యాక్సిమం ఉండొచ్చు ఇది. అయితే అతను మెడిసిన్ దీంట్లో ఏం పనిలేదు. ఇక ఇప్పుడు మనం ఏం చేద్దాం అంటే ఇది వచ్చేసి క్లీన్ చేసుకున్నాం. ఎందుకు క్లీన్ చేస్తాం అంటే నేను రీసెంట్గానే ఇది అయితే చేంజ్ చేశాను, మామూలు కొత్తగా చేంజ్ చేయాలి. మేము రీసెంట్గానే ఇది చేంజ్ చేసాము, ఆల్మోస్ట్ ఒక 70 hours దాకా చేసాము, అవసరం లేదు నాకు తెలిసినంత వరకు. అందుకే నేనైతే క్లీన్ అయితే చేసుకుంటున్నాను. అది 500 ఉంటుంది మ్యాక్సిమం, ఇది అయితే ఏం అవసరం లేదు. ఎందుకంటే నేను రీసెంట్గానే చేంజ్ చేశాను. ఎందుకు చేంజ్ చేశాను అంటే డౌట్ వచ్చి కొంచెం చేంజ్ చేశాను అనమాట. ఓకేనా, రీసెంట్గా అయితే చేంజ్ చేశాను.
అందుకే నేను మళ్ళీ ఇప్పుడైతే నేను దీన్ని చేంజ్ చేయట్లేదు, కొత్త వేయట్లేదు. అందుకే నేను దీన్ని వాష్ చేసి అయితే వేసుకున్నాను. అయితే బాగానే ఉంది, 70 అవర్స్ కాబట్టి ఆ పార్టికల్స్ ఏం లేదు. అయితే క్లీన్ చేసుకుందాం. ఫస్ట్ అయితే మీరు ఇందాక డీజిల్ ఫ్యూయల్ ఫిల్టర్ తిప్పినప్పుడు మీకు వేస్ట్ డీజిల్ అయితే ఉంటుంది కదా, ఆ డీజిల్ అయితే దీంట్లో అయితే బాటిల్లో పోసేసుకొని దీనికైతే హోల్స్ పెట్టేసుకోండి. ఎందుకంటే దీంట్లోకి ఇట్లా ఇట్లా చేయడానికి బాగా ఈజీగా ఉంటుంది, క్లీన్ చేయడానికి ఇట్లా ఈజీగా ఉంటుంది. ఎందుకంటే మ్యాక్సిమం డీజిల్తోనే క్లీన్ చేయాలి. ఎందుకంటే పార్టికల్స్ ఏమైనా ఉన్నా కూడా వేస్ట్ ఆయిల్ ఏమన్నా, థిక్నెస్ ఆయిల్ ఎక్కువ ఉంటుంది కదా, ఆయిల్ ఉంటుంది కదా, అదంతా బయటకు వచ్చేస్తుంది. ఓకేనా? ఓకేనా, మనం ఫస్ట్ అయితే ఈ వాచ్ అయితే క్లీన్ చేసుకొని పెట్టేద్దాం. ఇది మళ్ళీ మనకు రీప్లేస్మెంట్ లేదు, ఇదే పెట్టాలి మనం. ఓకేనా, అయితే దీంట్లోకి ఒక డీజిల్ అయితే పోసేసి గలగరిచ్చేద్దాం. ఏం చేంజ్ చేయాల్సిన అవసరం అయితే ఏం లేదు, ఎందుకంటే రీసెంట్గా చేంజ్ చేశాను కదా. ఇదే ఈ ఏరియాలో వచ్చేసి ఆయిల్ ఉంటుంది కదా, దాన్ని కూడా అట్లనే లైట్గా తుడిచేసుకుని, ఇది వచ్చేసి ఇది అవుట్ ఉంటుంది, అంటే ఆయిల్ ఫిల్టర్ అవ్వడానికి, ఫిల్టర్ అయిన ఆయిల్ ఇంజన్లకు సప్లై అవ్వడానికి 2 వాల్స్ అయితే ఉంటాయి కదా. ఇదైతే క్లీన్ చేసుకోండి. ఇక్కడ కూడా ఆయిల్ కొంచెం స్టోర్ అయితే ఉంటుంది కదా, అక్కడ కూడా ఏమైనా పార్టికల్స్ అనేది ఉండొచ్చు. కానీ క్లీన్ క్లాత్ అయితే చేసేయండి. నెక్స్ట్ వచ్చేసి ఇది ఇంజన్ ఆయిల్ ఫిల్టర్, ఇది కూడా రబ్బర్ అయితే ఫిక్స్ చేశారు. రబ్బర్ ఇలాంటివి అయితే మర్చిపోద్దండి, ఎందుకంటే ఆయిల్ లీకేజెస్ అయితే ఉంటాయి, తర్వాత ఎయిర్ పట్టే ఛాన్సెస్ అయితే ఉంటాయి. ఓకేనా, ఎయిర్ ఫిల్టర్ అయితే రెడీ ఉంది. పెట్టేసి మనం ఇందాక రివర్స్ తిప్పాను, ఇప్పుడు ఫార్వర్డ్ తిప్పితేనే ఫిట్ అయిపోతుంది అనమాట. ఫార్వర్డ్ బిగించేటప్పుడు బెల్ట్ ఏం అవసరం లేదు, జస్ట్ మీకు వేస్తే చాలు, మీకు అప్పుడే అనిపిస్తుంది టైట్ అయిందా లేదా అని. మళ్ళీ ఎక్కువ హెవీ టైట్ కూడా అవసరం లేదు. బెల్ట్ వేసి టైట్ చేయడం వల్ల ఏమవుతుందంటే ఇవి ఇక్కడ నొక్కులు అయితే పడిపోతాయి అనమాట. అది బెల్ట్స్ కూడా టైప్స్ ఆఫ్ బెల్ట్స్ ఉంటాయి తీయడానికి కూడా. ఓకే, చాలా ఇంతకంటే ఎక్కువ అవసరం లేదు. నెక్స్ట్ అయితే మనం డ్రైన్ నెట్ అయితే బిగించేద్దాం. చూసుకోండి జాగ్రత్తగా, డ్రైన్ నెట్ బిగించారా లేదా అనేది కొత్త ఆయిల్ పోసేటప్పుడు, ఎందుకంటే వేస్ట్ అయితే అయిపోతుంది. ఓకేనా, నెక్స్ట్ అయితే ఇప్పుడు డ్రైన్ నెట్ అయితే పెట్టేస్తాం. ఇందాకైతే మనం ఇలా తిప్పాం రివర్స్, ఇప్పుడు ఫార్వర్డ్ చేయాలి, ఫార్వర్డ్ అయితే ఫిట్ అయిపోతుంది. ఓకేనా, వన్స్ మీరు బిగించేటప్పుడు వచ్చేసి ఇట్లా క్లీన్ చేసుకొని కింద నెట్ అయితే బిగించండి. ఇది కూడా అంటే సేమ్ ఇందాక డీజిల్ ఫిల్టర్స్ చెప్పినట్టు ఎక్కువ టైట్ చేయొద్దండి, జస్ట్ ఊరికట్లా టైట్ పెట్టి మీకు అప్పుడే తెలుస్తుంది, మీకు అనిపిస్తుంది, మీకు తెలుస్తుంది అన్నమాట టైట్ అయిందా లేదా అని. అంతే అంతే వదిలేసండి, ఇంకా అవసరం లేదు. ఓకేనా, నెక్స్ట్ అయితే మనం ఇంకా లేట్ లేకుండా ఆయిల్ పోసేద్దాం. ఇక్కడే ఈ కప్ అయితే తీసేసేయండి. కప్పు తీసేసిన తర్వాత జస్ట్ మీరు లోపల ఇలా ఉంటది కదా, పట్టుకొని పైకి లాగేది అంతే, జస్ట్ పట్టుకొని పైకి లాగేస్తే వచ్చేస్తుంది. మీకు పోసుకోవడానికి కూడా ఈజీగానే ఉంటుంది, ఎందుకంటే అక్కడ కోనికల్ సెక్షన్ అయితే ఉంటుంది ఇక్కడ కింద. ఇదైతే సింగిల్ అయితే మీరు నట్ అయితే తీసేసేయండి. అదే ఇక్కడైతే నట్ ఉంది కదా, ఇదైతే తీసేసేయండి. ఇది తీసేసి నెక్స్ట్ లోడింగ్ అయితే పెట్టిద్దాం మనం. లోడింగ్ అయితే పెట్టిద్దాం.
ఇప్పుడు మనం ఏం చేయాలంటే ఆయిల్ పోసేటప్పుడు ఆయిల్ పోసేపోయే ముందు ఇదైతే ఒక హోల్ అయితే పెట్టేసండి. ఇక్కడైతే ఒక హోల్ పెట్టి, ఎందుకంటే మనం పోసేటప్పుడు ఎయిర్ లాసెస్ అనేది ఎక్కువ ఉంటుంది కదా, ఎయిర్ అనేది మనకు దుంకుతూ ఉంటుంది అనమాట ఆయిల్. అది ఆ లాసెస్ని మినిమైజ్ చేయడం కోసం ఇట్లా చేస్తాము. పట్టుకో, తర్వాత జాగ్రత్తగా ఆయిల్ పోసుకొని, ఎందుకంటే వేస్ట్ అయితే కష్టం. మెల్లగా అయితే పోసుకోండి, ఎందుకంటే డ్రైన్ లేక్ వెళ్ళడానికి టైం పడుతుంది, ఎందుకంటే పిస్టన్స్ కవర్ చేసుకొని వెళ్ళాలి కదా, అందుకు. వేస్ట్ అయితే చేయొద్దండి ఆయిల్ అయితే. మ్యాక్సిమం అంతా మొత్తం బకెట్ ఆయిల్ పోసేయడానికి అయితే 6.5 అయితే ఎక్కడ పోసుకోవచ్చు, 8.5 కూడా పోసుకోవచ్చు. అయితే ఉండాలి 5105 ఇంజన్కి అయితే. ఓకేనా, అయితే తీసేసుకోండి, ఎందుకంటే ఫర్దర్ ఏదైనా మనం యూస్ కూడా చేసుకోవచ్చు ఈ బకెట్తో. బకెట్ అయితే మనకి యూజ్ అయితే ఉంటుంది. తీసేటప్పుడు కొంచెం చూసుకొని తీయండి జాగ్రత్తగా. దీంట్లో అయితే కొంచెం ఆయిల్ అయితే ఉంటుంది. ఇదైతే మీరు మళ్ళీ పోసేసేయండి లోపలికి. చాలా పోసేసాం మనం. ఒకసారి మనం వచ్చేసి డ్రైన్ నట్ అయితే, ఎందుకంటే ఏమన్నా ఆయిల్ లీకేజ్ ఏమైనా ఉందా, లేకపోతే ఇంకొంచెం ఏమైనా టైట్ చేయాలా అని చెప్పేసి. నెక్స్ట్ వచ్చేసి ఈ గేజ్ తీసేసుకొని గేజ్ పెట్టేసి ఒకసారి చెక్ చేసుకోండి, గేజ్ కి వచ్చిందా లేదా ఆయిల్ అని చెప్పేసి. ఒకటి ఇట్లా ఇన్సర్ట్ చేసి మళ్ళీ ఇట్లా తీసేసుకోండి. చూడండి ఆయిల్ అయితే ఫుల్ గానే ఉంది. ఓకేనా, మామూలుగా అయితే ఇక్కడ వరకు ఉన్నది, ఫుల్ గానే ఉంది. చూడండి ఆయిల్ కూడా చూడండి అప్పుడు థిక్నెస్, ఇప్పుడు థిక్నెస్ కి తర్వాత ఒక 100 hours 50 hours అయిన తర్వాత థిక్నెస్ కి చాలా డిఫరెన్స్ ఉంటుంది. నీకు ఇప్పుడు వెంటనే నేను ఇంజిన్ స్టార్ట్ చేసి కూడా థిక్నెస్ చూపిస్తాను, అప్పుడు కూడా చేంజ్ ఉంటుంది. అది ఎందుకు చేంజ్ అయింది, బ్లాక్ కూడా ఉంటుంది, ఎందుకు బ్లాక్ అయింటుంది కదా అది కూడా ఒకసారి చెప్తాను. ఓకేనా, ఇదైతే ఇన్సర్ట్ చేసేసేయండి, ఇంకా ఇదైతే ఏం అవసరం లేదు. ఇదైతే తీసేసుకోండి. తీసేసి క్యాబ్ అయితే ఎక్కువ అయితే టైట్ చేయొద్దండి, ఇది ఊరికే జస్ట్ డై అయితే కరెక్ట్ గా ఫిట్ చేసుకొని చేయండి, మళ్ళీ నెక్స్ట్ టైం రాదనమాట. ఇప్పుడైతే ఆయిల్ చేంజ్ అయితే చేసేసాను. నెక్స్ట్ వచ్చేసి ఇది ఇక్కడ వచ్చేసి కూలెంట్ వాటర్ అనమాట. ఇదైతే మనకి లెవెల్లో ఉందో లేదో చెక్ చేసుకోండి. ఓకేనా, సర్వీస్ కి కాకుండా డైలీ మనం 2 days వన్స్ అయితే చెక్ చేసుకుంటూ ఉండాలి, ఎందుకైతే ఒక్కొక్కసారి ర్యాండమ్ గా ఏం తగ్గదు ఇది. ఇక్కడ ఎక్కువ హెవీగా వర్క్ చేసినప్పుడు అయితే కొంచెం హీట్ అనేది ఉంటది, కాబట్టి అప్పుడైతే తగ్గుతుంది. అయితే చెక్ చేసుకోండి. ఓకేనా, నెక్స్ట్ వచ్చేసి ఎయిర్ ఫిల్టర్ అయితే తీసేసుకోండి. ఎయిర్ ఫిల్టర్ అయితే బయటకి తీసేసి ఎయిర్ ఫిల్టర్ అయితే క్లీన్ చేయండి. ఇది వచ్చేసి డ్రై టైప్ ఎయిర్ ఫిల్టర్ అనమాట. ఓకేనా, మామూలుగా అయితే ఇంక్లూడింగ్ ఆయిల్ వస్తుంది, వేరే కంపెనీ ట్రాక్టర్స్ కి అయితే ఆయిల్ డిప్ వస్తుంది, అంటే ఆ మోడల్ ని బట్టి ఉంటుంది దాంట్లో కూడా. ఓకేనా, ఇదైతే డ్రై టైప్ అనమాట. ఇది జస్ట్ తీసేసి మనం ఎయిర్ పట్టేసి ఇదైతే వెళ్తుంది. ఇది కూడా మనం 2 days వన్స్ కానీ మీరు ఎక్కువ దుమ్ముకి వెళ్ళినప్పుడు అయితే ఇదైతే క్లీన్ చేసుకుంటూ ఉండాలి. ఓకేనా, ఎయిర్ పట్టేస్తే క్లీన్ అయితే అయిపోతుంది. కానీ ఎక్కువ బ్లాక్ అయినప్పుడు అయితే మీరు కన్ఫామ్ గా చేంజ్ చేసుకోవాల్సింది, ఎందుకంటే ఇంజన్ కి ఎయిర్ ఫ్యూయల్ మిక్సర్ అయితే వెళ్తుంది. ఫస్ట్ అయితే ఎయిర్ కి అయితే కంప్రెస్ చేసి తర్వాత డీజిల్ అయితే స్ప్రే చేస్తుంది, డీజిల్ ఇంజన్ కాబట్టి. ఇదైతే కన్ఫామ్ గా చేంజ్ చేసుకోండి ఇన్ అవర్స్ అయిన తర్వాత. మీకు అప్పుడే తెలుస్తుంది ఇది కొత్త దానికి దీనికి డిఫరెన్స్ తెలుస్తుంది, కాబట్టి మీరు అయితే అప్పుడు చేంజ్ చేసుకోండి. జస్ట్ అయితే క్లీన్ చేసేసుకోండి డైలీ కానీ 2 days వన్స్ కానీ. మీరు ఎక్కువ దుమ్ము వర్క్ చేసే వాళ్ళు అయితే డైలీ చేసుకున్న ప్రాబ్లం అయితే ఏం లేదు. సింపుల్ అయితే క్లియర్ తీసేసి ఎయిర్ పట్టేసి అయితే ఒకసారి ఇట్లా వెట్ క్లాత్ కానీ తుడిచేసుకోండి.
ఇది వచ్చేసి ప్రైమరీ ఎయిర్ ఫిల్టర్ అనమాట. వచ్చేసి వచ్చేసి చిన్నది అయితే ఉంటుంది. ఇది సెకండరీ, ఇది ప్రైమరీ అనమాట. ఎందుకంటే ఇది ఫస్ట్ ఈ ఫిల్టర్ లో ఫిల్టర్ అయిన ఎయిర్ తర్వాత ఇంకోసారి ఆ ఫిల్టర్ లో ఫిల్టర్ అయ్యి తర్వాత అయితే మనకు ఇంజన్ లోకి అయితే సప్లై అవుతుంది పిస్టన్స్ కి. అంతా అయిపోయిన తర్వాత వచ్చేసి జాలరీ అయితే మళ్ళీ ఫిట్ చేసేసేయండి. జనరల్ సర్వీస్ అంటే ఇంజన్ ఎయిర్ ఫిల్టర్ మార్చడం, చెక్ చేసుకోవడం, ఇంజిన్ ఆయిల్ ఫిల్టర్, ఫ్యూయల్ ఫిల్టర్ అన్ని చేంజ్ చేసుకోవడం అక్కడ, ఇవన్నీ చేంజ్ చేసే పార్ట్స్ అన్నమాట. నెక్స్ట్ వచ్చేసి జనరల్ అంటే ఏంటంటే ఈ బెల్ట్ చెక్ చేసుకోవడం, అక్కడ లూజ్ ఉందా లేదా, ఇది కూడా టైట్ చేసి ఇవ్వడం. ఇన్ కేస్ ఏమైనా కస్టమర్స్ కొంతమంది అయితే ఊరికే ఆయిల్ చేంజ్ చేసామా వెళ్ళిపోయినామా అనుకుంటారు. అట్లా కాకుండా నెక్స్ట్ ఈ కండిషన్స్ కూడా ఒకసారి మనం చెక్ చేసుకుంటే బాగుంటది. నెక్స్ట్ వచ్చేసి బ్రేక్స్ కూడా ఎప్పుడైనా మనం దున్నకాలు చేసేటప్పుడు ఈ లెఫ్ట్ బ్రేక్ ఎక్కువ వాడతాం కాబట్టి రోడ్డు మీదకి వెళ్ళేటప్పుడు ప్రెస్ చేసినప్పుడు ఇది ఎక్కువ పడుతుంది, ఇది తక్కువ పడుతుంది, ఎందుకంటే అది అరిగింటుంది కాబట్టి. సో అప్పుడు కూడా మనం ఏం చేయాలంటే బ్రేక్ కూడా అడ్జస్ట్ చేసి ఇవ్వాలి కస్టమర్స్ కి. అయితే అప్పుడైతే వాళ్ళకి కొంచెం కంపెనీ గురించి కానీ, ఓకేనా, మెకానిక్ సర్వీస్ గురించి కానీ కొంచెం ఎక్కువ ఇంప్రెస్ అయితే వాళ్ళకి ఉంటుంది. ఓకేనా, ఓకే, ఇదైతే అడ్జస్ట్ చేసి ఇస్తారు, బాగుంటుంది. అడ్జస్ట్ చేస్తే కూడా మనం కూడా చేద్దాం ఇది. ఓకేనా, జస్ట్ అయితే ఈ జాలరీ అయితే ఫిక్స్ చేసుకున్నాం. ఆఫీస్ అయితే ఈ బ్రేక్స్ అడ్జస్ట్, క్లచ్ కస్టమర్ కి అయితే. ఓకేనా, కొంచెం ఎట్లా ఐడిలోనే పెడదాం, ఎందుకంటే ఇంజిన్ లో ఆయిల్ ఎంత అది డీజిల్ ఆయిల్ తీసేసాం కదా, అది కొంచెం పైకి వచ్చేసేంత వరకు అయితే ఆన్లోనే పెడదాం. ఓకేనా, ఇది కొంచెం అయితే ఐడిలో అయితే పెట్టేద్దాం మనం, ఎందుకంటే అవి కరెక్ట్ గా జరిగేంత వరకు పెడదాం. ఓకేనా, ఇప్పుడైతే మనం ఆ క్లచ్ అడ్జస్ట్ అనేది చెక్ చేద్దాం. క్లచ్ అడ్జస్ట్ ఏంటంటే ఆ క్లచ్ తొక్కి గేర్ చేంజ్ చేసేటప్పుడు గేర్ నాయిస్ అయితే వస్తూ ఉంటుంది. ఎందుకు అప్పుడు మనం ఏం చేయాలంటే క్లచ్ అయితే అడ్జస్ట్ చేసుకుంటూ ఉండాలి. మనం అయితే ఇప్పుడు టెస్ట్ చేసి తర్వాత అడ్జస్ట్ చేస్తాం. మనమైతే ఇప్పుడు ఒకసారి టెస్ట్ అయితే చేసేద్దాం, గేర్స్ చేంజ్ చేసుకుంటూ నాయిస్ వస్తుందా లేదా అని చెక్ చేసేద్దాం. ఓకేనా, ఒక టైర్ అయితే స్లోగా పడుతుంది, ఒక టైర్ ఫాస్ట్గా పడుతుంది బ్రేక్స్. బ్రేక్స్ అయితే ఇప్పుడు అడ్జస్ట్ చేద్దాం. క్లచ్ అయితే ఫస్ట్ అడ్జస్ట్ చేద్దాం. క్లచ్ ఏం లేదు, జస్ట్ ఒక 2 డేస్ అనేది ఈ క్నాక్ అనేది మనం అడ్జస్ట్ చేసేసి పెట్టేస్తే సరిపోతుంది. ఓకేనా, స్ప్రింగ్స్ ఎక్కువ పోతూ ఉంటాయి, స్ప్రింగ్స్ కూడా ఈ క్లచ్కి స్ప్రింగ్స్ కూడా వేసుకుంటూ ఉండాలి, లేకపోతే క్లచ్ ఎఫెక్ట్ అయితే వస్తుంది. స్ప్రింగ్స్ అయితే డెఫినెట్గా వేసుకుంటూ ఉండాలి. ఓకేనా, ఇప్పుడైతే మనం ఒకసారి టెస్ట్ అయితే చేసేద్దాం ఎలా ఉంటుంది. ఎలా అడ్జస్ట్ చేసినాం కదా, కంఫర్ట్ ఇంకా ఎలా చేస్తే బాగుంటుందని చెప్పి ఒక 2-3 టైమ్స్ ఇట్లా ఫ్రంట్ బ్యాక్ వెహికల్ని రన్ చేసుకుంటూ మనం అయితే చేసేద్దాం. ఓకేనా, గేర్ అయితే బాగానే ఈజీగానే షిఫ్ట్ అవుతుంది. ఓకేనా, క్లచ్ ప్లేట్ అయితే బాగుంది, ఏం ప్రాబ్లం ఏం లేదు. 6 years వెహికల్ ఇది, ఆల్మోస్ట్ 6 years వెహికల్ లాస్ట్ మంత్కి. ఓకేనా, పిచ్ అన్నట్టుంది ఇంజన్. పిచ్ అంటే తెలుసు కదా, కింద చింత పిచ్ వేసినప్పుడు బౌన్స్ అవుతుంది కదా బాగా, అది ఫాస్ట్గా వేసిన అట్లా పిచ్ ఉన్నట్టుంది ఇంజన్ అయితే. సూపర్ ఉంది ఇంజిన్. అవునా, ఏంటంటే కస్టమర్ వచ్చేసి కండిషన్గా మెయింటైన్ చేశాడు కాబట్టి ఇంజన్ అయితే ఇంత పర్ఫార్మెన్స్ అయితే సూపర్గా ఉంది అసలు. జబర్దస్త్ పర్ఫార్మెన్స్ అనొచ్చు ఇంజన్ అయితే. చూడండి, బ్రేక్స్ అయితే ఒకటి ఎక్కువ ఒకటి తక్కువ పడుతుంది, ఎందుకంటే దున్నకాలలో ఒకటి ఎక్కువ అరిగింటుంది, సింగిల్ బ్రేక్ తీస్తారు కాబట్టి. ఓకే, ఇదైతే మనం బ్రేక్స్ కూడా అడ్జస్ట్ చేద్దాం ఇప్పుడు. బండి అయితే బాగుంది, సూపర్గా ఉంది బండి అయితే. ఇప్పుడైతే మనం అడ్జస్ట్ చేద్దాము బ్రేక్ ప్యాడ్స్ అనేది. ఓకేనా, బ్రేక్స్ అంటే మెయిన్ ఏంటంటే జస్ట్ లెఫ్ట్ సైడ్ ఎక్కువ అరుగుతుంది, రైట్ సైడ్ ఎక్కువ తక్కువ అరుగుతుంది. మ్యాక్సిమం ట్రాక్టర్ కాబట్టి లెఫ్ట్ సైడ్కి సింగిల్ బ్రేక్ తీసుకుని ఎక్కువ తొక్కుతారు. ఓకేనా, ఇది లెవెల్గా పెట్టుకొని అయితే మనం అయితే చేయాలి. ఫస్ట్ అయితే రాడ్ ఉంటుంది, లింక్ రాడ్, అదైతే మనం అడ్జస్ట్ చేసుకుంటే సరిపోతుంది. రేర్ బ్రేక్స్కి అప్లై చేయడానికి ఆ రాడ్ అయితే ఉంటుంది. ఓకేనా, ప్రస్తుతానికి అయితే ఇక్కడ పిన్ ఉంది, ఆ పిన్ తీసేసి మనం రాడ్ అనేది ఒక 2 రౌండ్స్ అనేది టైట్ చేస్తే సరిపోతుంది. ఓకేనా, దానికైతే మనం అడ్జస్టబుల్ సోనార్ తీసేసుకొని చేసేద్దాం.
ఇది వచ్చేసి రాడ్ వచ్చేసి బ్రేక్స్కి రాడ్ లేనప్పుడు బ్రేక్స్ అసలు వేయలేదు అంటే లింక్ తీసేసినాం కాబట్టి కానీ జస్ట్ ఇది ఈ టై అనేది 2 రౌండ్స్ తిప్పేసి జస్ట్ ఫిట్ చేసేసేయడమే అంతే. మనకి ఎంత కావాలంటే అంత చెక్ చేసుకుంటూ బ్రేక్స్ పడుతున్నాయా లేదా అని చెప్పేసి చేసుకుంటే సరిపోతుంది. ఈ పిన్ అయితే జస్ట్ అలా పెట్టేస్తే సరిపోతుంది. ఇది లాక్ పెద్ద సైడ్ వచ్చేసి లాక్ ఉండదు. అట్లా పెట్టేసి ఫుల్ చేసి రాడ్ పెట్టేసి లాక్ అయితే పిన్ వేసింది. వేసేసి జస్ట్ లాక్ వేసేయడమే అంతే. పెద్ద కష్టమేం కాదు, లాక్ చాలా వేసి ఈజీ. ఇది ఉంది కదా, ఓకేనా. బ్రేక్స్ అయితే లాక్ అన్ఈవెన్గా అయితే అయితే ఇట్లా ప్రెస్ పెట్టుకోవద్దండి, చేస్తాను అంతే ఎందుకంటే అయిపోయింది. లోడ్ ఉన్నప్పుడు ఇప్పుడు మనం ఒకసారి బ్రేక్స్ డిఫరెన్స్ సైడ్కి చూద్దామండి. లాగేసి బండి కింద ఇందాక మీకు పడిపోయే ఛాన్సెస్ చాలా ఉంటాయి. చూపించాను కదా బ్రేక్ సో డిఫరెన్స్ అనేది, ఒకసారి బ్రేక్స్ ఇంకోసారి అయితే అయితే మనం చూద్దాం. లెవెల్ చెక్ చేద్దాం. రెండు సింగిల్ చూడండి. లాక్ తీసేసి సింగిల్ ప్రెస్ చేసినప్పుడు 2 బ్రేక్స్ అనేది ఒక లెవెల్కి రావాలన్నమాట. ఓకేనా. ఓకే, అప్పుడే మనకి బ్రేక్ సరిపోతుంది అనేది మ్యాక్సిమం. పర్ఫెక్ట్గా ఉన్నట్టు మనకు తెలుస్తుంది. ఓకేనా. కానీ ఇదే ఇన్ కేస్ మనకి ఏమన్నా మనకి ప్రూఫ్ అనమాట, బ్రేక్ సరిగా పర్ఫెక్ట్గా ఉందా పడలేదన్నప్పుడు లేదా మళ్ళీ అని ఇంకోసారి చూడడానికి. టైట్ ఓకేనా. చేసుకుంటే అయితే ఇదైతే మనం సరిపోతుంది. పర్ఫెక్ట్గా అయితే చేసేస్తాం. ఒకసారి టెస్ట్ చేద్దాం ఇప్పుడు మన వెహికల్ని. ఓకేనా. చూడండి ఇప్పుడు నేనైతే ఒకసారి టెస్ట్ చేస్తాను. బెతే ఓకేనా. అడ్జస్ట్ అయితే చేస్తాం కొంచెం బ్రేక్ రాడ్స్ రెండు. బెతే కొంచెం కరెక్ట్ గా ఉన్నాయి, తగ్గించాలన్నమాట. రెండు ఒకే ఓకేనా. లెవెల్లోనే ఇది ఉన్నాయి. చూడండి ఇటు సైడ్ బెతే మనం ఒకసారి ఇప్పుడు అయితే చెక్ చేద్దాం మళ్ళీ ఏం చేస్తారు లెవెల్గా అది. ఉన్నట్టుంది. టెస్ట్ చేద్దాం. టెస్ట్ చేస్తాను చూడండి ఒకసారి. ఇప్పుడు చూడండి బ్రేక్ చేస్తాను, 2 టైర్స్ ఒకటేసారి అప్లై అవుతున్నాయి. చూడండి ఏం ఇబ్బంది అయితే ఏం లేదు. ఓకేనా. అలా ఉంటుందన్నమాట. అడ్జస్ట్ చేసుకోవాలి మనం, చిన్న చిన్న పనులు చేసుకోకుండా బరువు పడి ట్రాక్టర్ తీసుకొని జాండీర్ ఏదైనా 5105 పడేసుకుంటే అయితే ఎలా కష్టం. ఓకేనా. అది ఇదండి జాండీర్ 5105 ఎలా సర్వీస్ చేయాలి, ఇది ఫుల్ వీడియో ఇది. ఓకేనా. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ ఇంకోటి ఏంటంటే కస్టమర్ అయితే కన్ఫామ్గా 300 అవర్స్కి అయితే సర్వీస్ చేసుకోవాలి. ఇక్కడ చూడండి డాష్ బోర్డ్లో అయితే ఇప్పుడు 6920 ఉంది కదా. నెక్స్ట్ కస్టమర్ వచ్చేసి 7220కి అయితే సర్వీస్ చేసేసుకోవాలి. కన్ఫామ్గా హవర్ టు హవర్ అవుతానే మనం ఎయిర్ ఫిల్టర్స్ కానీ అవన్నీ క్లీన్ చేసేసుకుంటూ మనం కండిషన్గా మెయింటైన్ చేసి ఇంజన్ అయితే ఏ ప్రాబ్లం అయితే రాదు. ఓకేనా. క్లచ్ కూడా అడ్జస్ట్ చేసుకుంటూ ఉండాలి. క్లచ్ అయితే గట్టిగా ప్రెస్ చేసి అయితే గేర్ వేయాలి, అప్పుడైతే గేర్ బాక్స్ కూడా బాగుంటుంది. ఓకేనా. ఓకే. ఇక్కడ చూడండి ఇక్కడ వచ్చేసి డిజిటల్ మీటర్ కదా, హవాస్లో ఉంటుంది. ఇది వచ్చేసి బ్యాటరీ లైటర్ ఉంటుంది. ఇప్పుడైతే బ్యాటరీ అయితే ఛార్జ్ అవ్వట్లేదు. ఎప్పుడైతే మనం ఫుల్ రైస్ చేస్తామో అప్పటి నుంచి బ్యాటరీ అయితే ఛార్జ్ అవుతూ ఉంటుంది. ఓకేనా. వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ.